예전에는 남이 나보다 낫다, 못하다, 나보다 많은 걸 가졌다, 적게 가졌다, 복이 많다, 적다 판단하며 살았다. 늘 비교 속에서 경쟁하는 마음으로 살다 보니 늘 고요함 없는 삶을 쫓기듯 불편한 심정이었다. 당시 내가 부러워하던 친구에게도 더 큰 부러움의 상대가 있다는 걸 늦게 알았다. 그 최상의 그룹 속에서는 더 크게 서열이 나누어져 있었다. 산이 높으면 골이 깊다 한 말이 사실이었다. 평생을 없어도 될 내 입장에서 본다면 상대적 열등감에 평생 독신으로 살며 삶을 끝없는 경쟁 속에서 목표만을 고뇌하다 결국 먼저 간 친구를 보면 끝없는 경쟁을 채워 이루려 하기보다 경쟁을 포기했으면 어땠을까? 포기도 용기가 필요한 것임을 안다. 그곳에 행복이 있다는 보장도 없다. 끝없는 도전이 행복이 아닐 수도 있다. 내게 맞는 행복을 다시 찾는 용기에는 나이가 필요할까? 지금까지 30년 넘는 바람을 포기하지 못한 하늘 죽기까지 고집하다 결국 죽어야 할까? 내 생각에 너무 갇혀 나의 행복을 타인의 눈높이에 맞추는 실수를 접었으면 한다. 선택할 길은 여러 곳으로 나 있다. 내 경험으로 한 길이 막히면 반드시 다른 길이 열렸다. 어쩜 막힐 때마다 돌아서 간 길이 지름길로 인도된 나의 길일 수도 있다. 그대와 나 죽어서 가는 천국보다 살아서 이 땅 위에 천국을 만들며 살자. 이 땅에서 천국을 경험치 못하면 죽어서 천국이 어떤 건지 어떻게 알겠는가. 살아서 모르는 천국은 죽어서도 모른다. 지금 최선의 삶을 누리자. 내일이란 어떤 사람에겐 허락되지 않은 날일 수 있다. 내가 내일 죽으면 후회할 것은 무엇일까? 많은 이들이 병에 걸려 시한부 삶을 살게 되면 정신적으로 삶을 정리하기에 바빠진다. 보고 느껴지는 이 순간을 살아보니 살아있음이 이렇게 소중한 축복의 순간들이었음에 가슴 아파한다. 그 많은 기회를 내일로 미뤄 이루지 못하고 놓쳐버린 가족에게 하지 못한 사랑 표현이 간절한 후회들이라 한다. 내 자녀들의 큰 손을 만져본 적이 언제였을까? 내 사랑하는 아내를 행복하게 웃게 해본 적이 있었나? 철없던 나로 인해 울던 엄마에게 고맙다고 미안하다 말해본 적은? 아니 생각이라도 해봤을까? 그 배우자가 부모가 우리 곁에 영원할 것 같지. 오늘이 처음이고 마지막이라 생각하며 살자. 가족에게 사랑한다, 사랑했다 라는 말을 꼭 죽기 직전에 할 필요가 있을까? 그래서 이제 바로 죽으면 뭘 어쩌라고. 죽기 전 고백해줘 고마워? 그 사랑을 알았어. 그런데 꼭 이제 말해야 했니? 너가 너무 늦게 말해줘서 다음 단계를 위해 내가 무언가 할 시간이 없잖아. 그건 너의 큰 실수야. 내 주인 중 암투병 중에도 하루하루 최선의 삶을 살아내는 분이 있다. 가족과 미루던 해외여행도 갔다 오고 모든 지인들께 베풀고 감사를 전하고 살아온 모든 것을 정리하고 있다. 하루를 1년처럼 정리하며 산다. 내가 금년을 넘길 수 있을까? 그가 하는 말이다. 나도 내일을 모른다. 아니 알고 싶지도 않다. 나 또한 오늘 하루를 1년처럼 정리하며 산다. 하루 24시간이 부족한 마음으로 정리하며 살고 있다. 삶의 정리 단계에서는 가족이 가장 소중한 내 존재의 증거들이다. 가족, 부모, 배우자, 자녀들만이 내게
가장 소중히 대접했어야 할 인연이었다는 생각이 준비되지 않았던 사람에게는 가장 큰 상실감이고 아픈 후회가 될 것이다. 내일 나와 그대가 죽는다 해도 후회 없이 연습하며 행복하게 살자. 그렇게 사는 삶이 행복으로 이어진다. 이것도 연습이 필요하다. 나는 온 마음으로 내 배우자나 자녀에게 내 사랑을 표현하려 노력 중이다. 큰 자녀가 독립하면서 1년에 2번은 가족여행을 계획하고 부모와 형제끼리 특별한 시간을 만들려 노력한다. 자녀들이 부모를 위해 특별한 시간을 함께하려 준비하는 시간들은 어떤 여행보다 더 특별하고 행복한 시간들이었다. 이번이 마지막 여행이 될 수 있다는 마음으로 매년 진행되고 있다. 몇 년 전에는 여행지 숙소에서 넘어져 여행 기간 모든 날을 병원과 숙소에서 누워서 시간을 보냈다. 그래도 행복했다. 가족이 함께여서. 또 하나의 행복한 추억으로 남아있다. 부모에게 행복한 시간을 마련해주고자 계획하는 모습을 보며 나 홀로 차마 좋아 죽겠다는 표현을 자제하고 있다. 자녀들 덕에 매년 기억에 남는 행복을 선물로 받고 있다. 나의 자녀들은 이렇게 쌓아진 추억의 사진 속 행복했던 부모를 기억하겠지. 함께할 시간과 삶은 많이 남아있지 않다. 세월을 아끼자. 많이 사랑하고 사랑받고 내일 할 사랑과 감사의 표현도 지금 하자. 우리는 언제나 오늘에 살자. 내일 떠나도 안녕, 잘 살았어 하며 가볍게 인사하려 한다. 후회는 미리 정리했으니 지금 남편을 위해서는 까다로운 입에 맛있는 요리를 매일 최선으로 준비해준다. 내 사랑의 표현이다. 자녀에게는 늘 감사와 칭찬으로 그들의 노고에 보상하려 한다. 어떤 형태의 삶을 선택함도 내 몫이라 생각된다. 한때 정원이 넓은 집을 갖길 원했었다. 아는 지인의 궁전 같은 집을 다녀온 후 내 꿈은 온통 그 넓은 정원이 있는 집을 갖는 것이었다. 형편도 조건도 나에게 안 맞았지만 무조건적 바람이었다. 그 시절 낮은 층 서민 아파트에 살 때라 베란다에 화분 몇 개가 나의 정원이었다. 지인의 잘 가꾸어진 정원을 보기 전까진 내 작은 베란다의 정원은 작고 귀여운 새들이 함께하는 공간이었다. 그마저 흰색의 문조, 알을 잘 낳고 새끼를 잘 키우는 십자매도 키웠다. 작은 토끼, 햄스터, 할머니 댁에서 얻어온 거북이도 어항에 10대여까지 키웠다. 그야말로 동물 농장이었다. 이끼 낀 돌과 목재를 사용해 자연을 연출한 아름다운 작은 나의 낙원이었다. 그곳에서 많은 시간 행복했었다. 불필요한 비교를 하기 전까진. 아이들에게 새끼들에게 먹이 주는 어미새의 입놀림, 작은 물통 속에서 목욕하는 모습을 보여줄 수 있었다. 가까이서 아이들의 직접 세상에 물과 모이를 넣어주는 경험을 하게 했고, 아직 날지 못한 어린 새를 아이들이 두 손으로 만지며 작게 팔딱이는 심장 박동을 느껴보게 해줬다. 생명의 소중함도 가르칠 수 있는 모든 것이 갖춰진 충분한 공간이었다. 아이들이 눈으로 보고 만져지는 정원이었다. 내 어리석은 큰 정원과 비교된 다음부터 나의 정원은 더 이상 돌보고 싶지 않은 공간이 되어갔다. 내 생각은 온통 넓은 푸른 잔디와 중앙의 큰 나무 가지 위에 나무로 만든 새들을 위해 만든 집만 생각났다. 시장에서 사온 철제 망으로 만든 새장과는 차원이 다르고
더 고급져 보였다. 높이 달려있어 그 안의 새끼들을 볼 수는 없지만 가끔 한 쌍의 새들이 드나드는 모습도 멋져 보였다. 그러나 멀리서 보는 자연의 일부였다. 내게 필요치 않았기에 내게 없었던 걸 몰랐다. 이미 충분한 것이 내게 있었음을 늦게 알았다. 세월이 흘러 가게에 딸린 작은 꽃밭을 갖게 됐다. 집은 아니지만 꽃을 가꾸고 나무를 심기에 충분한 넓이였다. 첫해 꽃을 심고 작은 정원을 만드는 작업에 내 기력을 너무 소진시켰다. 이 정원이 만들어졌을 땐 어렸던 아이들은 다 자라 집을 떠났고 함께 꽃밭을 가꾸고 봐줄 사람도 없었다. 매일 바쁜 일정으로 정원을 못 돌보는 게 부담이 되기 시작했고 다음에는 잔디조차 깔지 않아 정리되지 않은 화단을 바라보며 또 다른 불편이 느껴졌다. 푸른빛 잔디가 성가신 잡초로 보이고 우거진 잡초로 인해 건물이 폐가처럼 보이기 시작했다. 푸른 잔디고 뭐고 확 자갈을 깔아버릴까? 풀이 자라지 않게 걱정거리로 전락된 그 정원에서는 옛 생각처럼 낭만, 행복이 없었다. 내 삶의 인도자는 내게 필요한 시기에 그곳엔 내게 필요한 것을 갖추어 주었고 나는 당연하게 그것을 누렸음을 그땐 몰랐다. 그 시절 내가 바랬던 타인의 정원은 내 것일 필요 없던 잠시의 부러움이었던 걸 늦게 알았다. 나는 장시간 헛된 비교로 현재 내게 주어진 완벽한 삶의 충만을 누리지 않고 부정했던 걸 후회했다. 그 알아차림이 있은 후 내게 오지 않은 것에 대한 맹목적 바램을 많이 내려놓게 되었다. 현재의 최선으로 머무르려 하고 감사히 하려 한다. 내게 주어진 이 모든 기회들은 내게 필요함이기에 허락된 것이고 나를 위한 신의 선택임을 믿게 되었다. 내게 오지 않은 기회들도 이제 가볍게 받아들이는 마음을 배웠다. 이 또한 나를 위한 신의 보살핌이라 믿게 되니 삶이 편하고 만족된 시간들로 채워졌다. 나의 생각은 변덕스럽다. 나는 내일에 변화될 내 맘도 모른다. 아는 것 같으면 착각이었다. 안다 생각하고 고집했을 때 늘 잘못된 선택을 했다. 젊은이 있을 땐 목표를 위해 목숨을 걸고 방해물과 물을 거슬러 오르는 물고기처럼 살았다. 본능이니까. 이제는 맡김을 배웠다. 세월이 이끄는 대로 살고자 한다. 헛 힘쓰지 않고 이것 아니면 안 돼 하는 마음도 내려놓는다. 그대와 나는 삶은 언제나 내 편임을 알자. 우리에 앞서 삶의 진실을 살아내신 분들의 경험이 전하는 고요하게, 행복하게, 편안하게 살아보자. 지금 그대로가 당신이 사랑받고 위로받고 존경받을 그 모습이다. 누가 뭐래도 그대와 나 오늘까지 살았다면 그 시간들은 칭찬받고 보상받을 시간들이었다. 애씀을 줄이고 살아보자. 삶은 우리를 가장 바른 길로 인도한다. 그대와 내가 인정하지 못할 뿐 삶이 우리에게 보여주는 진리는 어떠함과도 상관없이 그대와 내게 주는 행복의 결과는 바른 진리값일 것이다. 삶은 내게 가장 잘 맞는 것을 마련해 준다는 말은 현실이 내 삶의 표현이란 말을 이해할 수가 없었고 이해하기도 싫었다. 내게 온 불합리한 삶을 인정하라고? 누구라도 조건 없이 이해돼? 나는 이런 삶을 원한 적이 없어. 이런 부모를 원한 적도 없고 이런 배우자, 이런 자녀를 원한 적 없다고. 나는 꿈에도 내게 이런 신체적 장애를 원한 적은 더더욱 없었어.
내 주변인과 말해봐도 없었어. 뭐 이딴 삶이 내게 가장 최선의 삶이라고 누가 그딴 말 같지 않은 망언을 해. 젊고 미성숙한 우리 생각이 옳다 생각할 때 목청 높여 했던 말들이었다. 내 작은 머리로 이해할 수 없는 것이 진리였다. 이해됐다. 그 또한 진리이다.